เข้าพี่น้อง เทเข้า เกี่ยวยามคืนเลย เนี่ย เทแล้วพี่น้อง ได้สองอุ้ม อุ้มที่สอง อุ้มที่สองเนี่ย นั่นกินอยู่ไส อยู่เถียงนาบ่ เกี่ยวยามมื้อคืนเลยพี่น้อง คิวยาว รถเกี่ยวเข้าเลย คิวหลายคัก คิวอัง คิวอัง นึกว่าแม่นนักร้องดัง รถเกี่ยวเข้า เข้ายามมื้อคืนเลย นี่อุ้มที่สอง นี่แหละพี่น้อง วิถีชาวไร่ชาวนาอีสานบ้านเฮาก็นี่แหละ ค่ำมืดปานใดก็ได้เกี่ยว แต่ว่าก็สบายกว่าสมัยเก่าอยู่ดอกพี่น้องเนาะ ใช้รถเกี่ยว แล้วก็ตากเอา บ่ได้เกี่ยว บ่ได้มัด บ่ได้ตี คือสมัยตะกี้ ตากสองแดดสามแดดก็ได้ขึ้นเล้าแล้วล่ะ นี่ก็อุ้มที่สอง แล้วก็สิเกี่ยวต่อ เกี่ยวต่อ ก็สิได้เอาไปเท เอาไปเทลงลานกันพี่น้อง บาดนี้จั่งสิได้เอามาใส่ใหม่เนาะ เทเที่ยวดำที่สองพี่น้อง ดำที่สองเนี่ย แกไปเทแล้วดำหนึ่งครับ นี่ดำที่สอง ดำที่สองก็เนี่ย เต็มรถดำพอดี ดำสอง ถ้าว่าได้ประมาณสามดำนี่หรอก เที่ยวที่สอง เอา คลิปนี้ก็เกี่ยวเข้าพี่น้อง อ้ายแสน เกี่ยวเข้ายามคืน เอา ฝากติดตามอ้ายแสนเกษตรบ้านนาเด้อพี่น้องเด้อ นะครับ ฝากกดไลค์กดแชร์แสนเกษตรบ้านนานะครับ คลิปนี้อ้ายแสนวิถีชาวไร่ชาวนาบ้านเฮานะครับเนาะ ครับ ก็ขอบคุณขอบคุณผู้ที่เข้ามารับชมนะครับเนาะ อ้ายแสนลาพี่ลาน้องส่ำนี้ครับ คลิปนี้ครับ พ้อกันคลิปหน้าครับ สวัสดีครับ